హై గైస్, వెల్కమ్ బ్యాక్ టు మై న్యూ వ్లాగ్. అందరూ బాగున్నారు అనుకుంటున్నాను. ఈ రోజు డేట్ వచ్చేసి 29 తొలి ఏకాదశి అనమాట. ఈ రోజు మీ అందరికీ తెలిసిందే, ఈ రోజు చాలా మంచిది. ఎవరన్నా సరే కొత్తగా ఏమన్నా కొనుక్కుంటే సరే ఈ రోజు అయితే ఓపెన్ చేస్తారు. అలాగే మేము ఒకటి అయితే కొనుక్కున్నాం అనమాట. నిన్నే కొన్నాం, అది వ్లాగ్ అయితే తీయలేదు. ఈ రోజు అయితే దాన్ని ఓపెనింగ్ అయితే చేస్తున్నాం, అది మీకు చూపిస్తున్నాను. ఓకే, అదేంటన్నది ఇక్కడ చూడండి. కొత్తగా మిషన్ అయితే తీసుకున్నారు. మా అమ్మగారికి లైట్గా వచ్చు కుట్టడం, మా చెల్లికి రాదు. మా చెల్లి నేర్చుకుంటుందని చెప్పి కుట్టారు. కొన్నారు. ఇద్దరు నేర్చుకుంటారంట. ఎంత పడ్డది ఏంటన్నది నేను తర్వాత చెప్తాను వీడియోలో అయితే. ఇప్పుడు ప్రస్తుతం అయితే దీన్ని అన్బాక్సింగ్ అయితే చేద్దాం. అన్బాక్సింగ్ అంటే ఇది ఆల్రెడీ స్టాండ్ మొత్తం ఫిట్ చేస్తుంది. ఇవి చూపిస్తాను ఇందులో ఏమేమి వచ్చాయి అన్నది. ఓకే, ఇప్పుడు మా చెల్లి అయితే ఓపెనింగ్ అనేది చేయబోతుంది అనమాట. నువ్వు రిబ్బన్ కటింగ్ కొబ్బరికి మా చెల్లి కొట్టడం మానేసి మా అమ్మ చేత కొట్టించి తెప్పించింది. రిబ్బన్ కటింగ్ అదిగో తక్కు
ఈ కింద కొమ్మ అడ్డేస్తుంది, కింద ఈ కొమ్మ తీసే. అదే వెనక్కి ముందుకి ఆడిందా? ఈ ఎదరికి వెనక్కి తిరుగుతుంది అది. ఓకే, డ్రెస్ చేంజ్ అయిపోయింది. ఇప్పుడు ప్రస్తుతం అయితే మీకు ఇది ఓపెనింగ్ అయితే చేసి చూపించాం కదా. ఇప్పుడు మా వదిని పెళ్లి కూతురు చేయడం అన్నమాట ఈ రోజు. అక్కడికి అయితే వెళ్తున్నాం. ఓకే, బ్లాగ్ అనేది కంటిన్యూ చేస్తున్నాను. కంటిన్యూ అవ్వండి బ్లాగ్ లో.